นี่เป็นสิ่งที่คนชัยภูมิภูมิใจเนาะค่ะพี่น้องเนาะ ประเพณีอันดีงามของแห่นาคโหดแห่งบ้านโนนสะเหลาค่ะ ดังไกลทั่วโลกค่ะ ความหมายท่านนั้นคือแสดงของแม่ สะเด้อคำเอ่ย มาเด้อพี่น้อง เริ่มแห่แล้วเด้อ เริ่มฟ้อนแล้ว จักหน่อยก็สิเริ่มแห่แล้ว รำสวยๆ ค่ะ คันหามได้โยนเวียงไปมา ให้คุณมารดาใหญ่มาเปลี่ยนตุ่ม อัฐบริขารหุ้ม บริวาร คนหลายๆ พี่น้อง มีบ่สิยืน เด้อคำเอ่ย ตามของธรรมพระเจ้า เฮาได้แต่งมา หมอนนั้นนา หมอนนั้นนา กระตกแต่งดาดี หมอน อนุรักษ์ไว้นะคะพี่น้อง เจ้าชัยภูมิก็ได้